Dear friends, as in Isaiah 62:5, the Lord says, as the bridegroom rejoices over the bride, so shall your God rejoice over you. ప్రియ స్నేహితులారా, యెషయా గ్రంథము 62 అధ్యాయం 5వ వచనం ప్రకారము, పెండ్లి కుమారుడు పెండ్లి కూతురిని చూచి సంతోషించునట్లు నీ దేవుడు నిన్ను గూర్చి సంతోషించును. The Lord loved to be in the midst of the people of Israel. ప్రభు ఇశ్రాయేలు ప్రజల మధ్యలో నివసించడానికి ఎంతగానో ఇష్టపడ్డాడు. And so in Isaiah 65:19, the Lord says, I will rejoice over Jerusalem and take delight in my people. యెషయా గ్రంథం 65 అధ్యాయం 19వ వచనంలో ప్రభు అంటున్నాడు, నేను యెరూషలేమును గూర్చి ఆనందించదను, నా జనులను గూర్చి And in హర్షించెదను. Isaiah 62:4, the Lord says, యెషయా గ్రంథం 62:4లో ప్రభు అంటూ ఉన్నాడు, no longer will they call you deserted or name your land desolate. విడువబడిన దానవని ఇక మీదట నీ వనబడవు, పాడైనదని ఇకనూ నీ దేశమును గూర్చి చెప్పబడదు. But you will be called Hephzibah, హెప్సిబా అని నీకును, and your land Beulah. బ్యూలా అని నీ భూమికి నీ పేర్లు For the పెట్టబడదు. Lord will take delight in you, and your land will be married. యెహోవా నిన్ను గూర్చి ఆనందించుచున్నాడు, నీ దేశము వివాహితమగును. God calls his bride Jerusalem as Hephzibah, ప్రభు తన వధువైన యెరూషలేమును హెప్సిబా అను పేరుతో which పిలుచుచున్నాడు. means my delight is in her. నా ఆనందము ఆమె యందు ఉన్నది అని అర్థం. In Isaiah 62:12, the Lord says, they shall be called the holy people. యెషయా గ్రంథం 62:12లో పరిశుద్ధ ప్రజలని వారు పిలువబడెదరు. The redeemed of the Lord, ప్రభు చేత విమోచించబడిన వారు, sought after, ఆశింప తగిన దానవని, a city not forsaken. విసర్జింపబడని పట్టణమనియు నీకు పేరు కలుగు. God plans to change its name from deserted and desolated to these so many new names. విడువబడినటువంటి ఒంటరై ఉన్నటువంటి ఆ దేశమునకు అనేకమైన నూతన పేర్లను ప్రభు పెట్టి ఉన్నాడు. This means they will be having a new beginning. అనగా వారికి నూతన ఆరంభము కలుగుతుంది అని దాని అర్థము. Israel is surrounded by enemies, and they are all planning to destroy Israel today. ఇశ్రాయేలు అనేక మంది శత్రువుల చేత చుట్టబడి ఉన్నది. వారందరూ కూడా ఇశ్రాయేలును నశింపజేయాలని But ప్రయత్నిస్తున్నారు. as God delights in her, it is surviving till today. అయితే ప్రభు ఆమె యందు ఆనందించుచున్నాడు కాబట్టి ఇశ్రాయేలు ఇంకనూ కొనసాగుచున్నది. No weapon formed against her shall prevail. ఇశ్రాయేలునకు వ్యతిరేకంగా రూపింపబడు ఏ ఆయుధము కూడా వర్ధిల్లదు. When God loves his people, he protects them. ప్రభు తన ప్రజలను ప్రేమించినప్పుడు వారిని కాపాడుతాడు. He even turns all the curses into a blessing. వారి పైన ఉన్నటువంటి శాపములన్నిటినీ కూడా ఆశీర్వాదములుగా మారుస్తాడు. Your first enemy, the devil, may try to put curses on you. మొదటి శత్రువు అయినటువంటి సాతాను మీ పైన శాపములు వేయాలనుకుంటున్నాడే. But then the sacrifice of Jesus Christ on the cross destroys the curses. అయితే ఆ సిలువలో యేసుక్రీస్తు చేసినటువంటి త్యాగము ప్రతి శాపమును కూడా నశింపజేయుచున్నది. Jesus rejoices over you. యేసు నీ అందు ఆనందించుచున్నాడు. Jesus is coming back very soon యేసయ్య అతి త్వరలో తిరిగి రానయ్యున్నాడు. to take us, the bride, to heaven. వధువైయున్న మనలను పరలోకము తీసుకుని వెళ్ళడానికి. And in heaven we are going to rejoice with him. పరలోకంలో మనము ఆయనతో కలిసి ఆనందించబోతున్నాము. As the bridegroom rejoices over the bride, so shall your God rejoice over you. పెళ్లి కుమారుడు పెళ్లి కుమార్తెను బట్టి సంతోషించు రీతిగా దేవుడు నిన్ను గూర్చి When the Spirit సంతోషించును. of God comes upon you, దేవుని ఆత్మ మీపైకి వచ్చినప్పుడు you will have inexpressible joy. వర్ణింపనాశక్యమైన సంతోషము మీకు That's కలుగుతుంది. how the Lord rejoices over you. ప్రభు మీ అందు కూడా అట్టి విధముగా ఆనందించుచున్నాడు. Father, let the Spirit of God descend upon your people, Lord. ప్రభువా నీ యొక్క ఆత్మ నీ ప్రజలపైకి దిగివచ్చునుగాక. Exactly to your word, let the joy fill their hearts, O God.
నీ వాక్యము చెప్పిన రీతిగా నీ సంతోషము వారి హృదయములను నింపునుగాక. Exactly to your word, the joy of the Lord come upon your people. నీ వాగ్దానం చేసిన రీతిగా నీ సంతోషము నీ ప్రజలపైకి Rejoice over them, Lord. వారి యందు ఆనందించండి. Multiply the joy that is in them, O God. వారి యందున్న సంతోషమును వర్ధిల్లింపజేయండి. Let them be bubbling with your joy. నీ సంతోషముతో వారి పొంగి పొర్లుదురుగాక. Lord, Father, satisfy them with your joy, Master. ప్రభువా, నీ సంతోషము చేత వారిని తృప్తిపరచండి. Let nothing else satisfy them. ఈ లోకంలో ఇంకేది కూడా వారిని సంతోషపరచజాలదు. Father, fill them, O God. తండ్రి, నింపండి ప్రభువా. Come on, cry out. మొరపెట్టండి. Father, fill them with such a joy. తండ్రి, అటువంటి సంతోషము చేత నింపండి. Come on, cry out, dear friends. స్నేహితులారా, ఆయనకు మొరపెట్టండి. Ask God to fill you with His joy. తన సంతోషముతో మిమ్మల్ని నింపునట్లుగా ప్రభువును అడగండి. He is coming into you. ఆయన మీలోకి వస్తున్నాడు. He is filling your heart, మీ హృదయమును నింపుచున్నాడు. filling your body, మీ శరీరమును నింపుచున్నాడు. filling your mouth. మీ నోటిని Come నింపుచున్నాడు. on, rejoice. సంతోషించండి. Rejoice. సంతోషించండి. The Spirit of God is coming upon you right now. ఇప్పుడే దేవుని ఆత్మ మీపైకి దిగి Fill వచ్చుచున్నది. them, Lord. నింపండి ప్రభు. Fill them, Lord. నింపండి దేవా. Lord, Father, let them be rejoicing in you the whole day, Master. ప్రభు, ఆ దినమంతా నీ అందు వారు సంతోషించుదురుగాక. Every day, let this continue. ప్రతిరోజు అది కొనసాగింపబడునుగాక. In Jesus' name. యేసు నామములో ప్రార్థిస్తున్నాము. God bless you, dear friends. ప్రభు మిమ్మును దీవించుగాక ప్రియ స్నేహితులారా. Precious B. Kirtana, thank you so much for your thank offering, which is a blessing to millions of people. లక్షలాది మంది కొరకై దీవెనకరముగా ఉండులాగున కృతజ్ఞత కానుకను సమర్పించి ఉన్న అమూల్యమైన మీకు వందనములు తెలియచేయిచు ఉన్నాను. According to Hebrews 6:14, God says, I surely bless you and give you descendants. హెబ్రీ 6:14 తన తోడు అని ప్రమాణము చేసి నిశ్చయముగా నేను నిన్ను ఆశీర్వదింతును, నిశ్చయముగా నిన్ను విస్తరింపచేతును అని చెప్పాను. Father, let Kirtana conceive in Jesus' name. By the power of God, let her have a child right now. Let her have a better job and prosper. Sagar, her blessing in the family. In Jesus' name. తండ్రి, వీరు యేసు నామములో గర్భము ధరించుదురుగాక. దైవ శక్తి ద్వారా వీరు బిడ్డను ఇప్పుడే కలిగి ఉందురుగాక. వీరికి మరి శ్రేష్టమైన ఉద్యోగమును వర్ధిల్లతను అనుగ్రహించండి. ప్రభువా, వీరికి కుటుంబములో ఆశీర్వాదమును దయచేయండి. యేసు నామములో ప్రార్థన చేయిచు ఉన్నాము తండ్రి. Amen. God bless you.